విశాఖ ఏజెన్సీలో కొత్త అందాలు కనువిందు చేస్తున్నాయి. భారీగా కురుస్తున్న వర్షాలకు కొండకొనల్లో జాలువారుతున్న జలపాతాల అందాలకు తోడు మంచుతెరలు భూతల స్వర్గాన్ని తలపిస్తోంది. దీంతో ఏజెన్సీ ప్రాంతంలో పర్యాటకుల తాకిడి పెరిగింది. మన్యంలో పొగమంచు మధ్య ప్రకృతి అందాలను తిలకించేందుకు పర్యాటకులు పెద్ద సంఖ్యలో వస్తుండటంతో హోటళ్లు, అతిథి గృహాలు కిక్కిరిస్తాయి. పర్యాటకులు ప్రకృతి అందాలను ఆస్వాదిస్తున్నారు. ముఖ్యంగా మన్యంలో జలపాతాల అందాలు కట్టిపడేస్తుంటాయి. पूरा कौन सा